제가 느끼기엔 이제 킁킁하면서 계속 장기침이 나오고 이 음식을 먹으려고 해도 거부감이 탁 나와요. 독한 식초 먹었을 때 목에서 싹 거부하듯이. 그리고 목에 계속 이물질이 끼어 있는 것 같은 거예요. 그래서 막 캑캑 막 여기서 침도 뱉어보고 그래도 이게 계속 걸려 있으니까 제 나름대로는 좀 심각하고 이게 음식을 잘 못 먹으니까 우울증도 좀 오고 그러더라고요. 만성기침은 주로 폐와 기관지의 이상이 원인인 경우가 많다. 하지만 정경아 씨의 경우 기침의 원인이 전혀 생각지도 못한 질환 때문이었다는데 폐가 안 좋은 게 아니더라고요. 폐 기능 검사도 해보고 천식도 아니라고 그러고 심장 초음파도 했는데 심장도 건강하다고 하고 그래서 도대체 이 기침의 원인이 뭘지 그 원인을 못 찾고 있었는데 건강검진에서 아주 우연하게 이 기침의 원인이 다른 데 있었다라는 거를 발견하게 됐죠. 과연 무엇이 문제였던 것일까? 이게 제 기침의 원인을 밝혀준 검사 결과지예요. 그녀가 꺼내온 것은 뜻밖에도 위내시경 진단서. 도대체 이것이 기침과 무슨 상관이 있다는 것일까? 기침이 이게 위내시경을 하다가 밝혀졌는데 제가 역류성 식도염이 있었다고 그러더라고요. 그래서 그 역류성 식도염 때문에 목 쓰림과 이물감과 기침 이런 것들이 생겼다고 해요. 기침의 원인이 역류성 식도염 때문이었다? 역류성 식도염은 위에 있는 음식이나 위산이 역류하면서 식도에 염증이 생기는 질환인데 과연 역류성 식도염과 기침은 어떤 연관이 있는 것일까? 만성 기침의 20% 정도는 역류성 식도염에 의한다고 합니다. 이것은 우리가 음식을 먹으면 위로 내려가서 위산이 분비되고 연동후에서 분해돼서 소장이나 대장으로 내려가는데 그 하부 식도의 괄약근의 기능이 떨어져서 역류를 하게 되고 그게 우리의 후두나 코를 자극해서 기침을 하게 됩니다. 그 특징으로는 아침에 기침이 좀 심하고요. 왜냐하면 누워 있으니까 역류가 더 쉽게 됩니다. 그 다음에 코나 후두에 그 신물이 느껴져서 기침을 더 심하게 하게 되는 경우가 있습니다. 기침의 원인이 치명적인 질병이 아니어서 처음엔 안심을 했다는 정경아 씨. 하지만 이도 잠깐이었다고 하는데 역류성 식도염이라는 게 큰 병은 아니어도 아주 기침을 계속 장기침을 하게 하고 속 쓰리고 이게 한번 통증이 오기 시작하면 아플 만큼 다 아픈 다음에야 이게 멈춰지더라고요. 그래서 이게 큰 병은 아니어도 참 사람을 지치게 하는 병이구나 그런 생각이 들었었어요. 밥을 먹으려고 하면 개운치 않은 마른 기침이 계속 나고 불현듯 타는 듯이 가슴 통증이 일어 무엇을 먹어도 쉽게 가라앉질 않았다고 한다. 특히 매운 음식은 더욱 힘들었다는 정경아 씨. 하지만 지금은 아무리 매운 음식을 먹어도 기침은커녕 가슴이 쓰리는 증상 또한 전혀 없다는데. 당신 양반보다 기침 안 나오나? 이제 막 캑캑거리는 것도 없고. 야, 맛있어. 양파나 뭐 고추 이래 자극적인 먹으면은 뭐 먹다가 기침하고 왜? 뭐 어떻게 해야 될지 뭐 모르겠고 저 옆에서 보기 안 될 것 같지. 지금은 잘 먹네. 먹고 싶은 음식을 마음껏 먹으며 이제는 누구보다 건강을 자신했다. 지금은 잘 먹어요. 역류성 식도염이 재발도 잘 되고 그러는데 병원에 가도 이번에 내시경 촬영을 했는데 괜찮다고 역류성 식도염 다 낫다고 그러고 재발도 안 되고 뭐 이런 거 자극적인 거 청양고추 같은 거 먹어도 속 쓰린 것도 없고 감기도 잘 안 걸리지만 하여튼 감기가 와도 2, 3일이면 저는 끝나요. 역류성 식도염 진단 후 1년 만에 깨끗이 치유되고 지난 4년간 재발 없이 건강하다는 정경아 씨. 과연 그녀의 기침을 잡은 비결은 무엇이었을까? 우리는 그녀의 밥상에서 그 비밀을 찾아봤는데 밥상에는 없고요. 제가 이제 밥 먹고 나서 먹는 게 따로 있어요. 여보, 차 한잔 하세요. 만성기침의 원인인 역류성 식도염을 잡은 비밀은 바로 이 정체불명의 갈색 차에 숨겨져 있다는데 지난 4년간 그녀가 거르지 않고 챙겨 먹었던 음식이라고 한다. 밥 먹고 나서 곧장 이걸 마시면 속도 편안해지고 쓰라린 증세도 없고 그리고 또 기침도 안 나고 그래서 즐겨 마시고 있어요. 예로부터 기침 감기에 좋다는 식재료로 만든 차라는데 과연 그 정체가 무엇일까?
그 비밀을 공개하겠다며 제작진을 장독 앞으로 안내하는 정경아 씨. 이 안에 저를 도와준 비법이 숨어 있습니다. 아, 이 안에 있어요? 예. 보여줄 수 있으세요, 어머니? 드디어 그 정체가 공개되는 순간. 그런데 어머니, 여기 모래밖에 없는데요, 이거? 네, 모래밖에 없어 보이죠. 그렇지만 이 안에 이렇게 숨은 보물들이 있습니다. 자, 보이시나요? 어? 모래 속에서 모습을 드러낸 익숙한 식재료. 이게 제 역류성 식도염하고 기침을 먹게 해준 저만의 비법인 생강이에요. 생강은 기침을 잡는 대표적 식품으로 이미 널리 알려져 있다. 그런데 매운맛이 강한 생강이 역류성 식도염에도 도움이 되는 것일까? 생강에 있는 쇼가올하고 진저롤이라는 두 가지 물질이 이제 매운 스파이시를 일으키는 물질인데 그것들이 항염 작용이 있고 위에서는 그 산을 분비를 억제하는 그런 작용이 있고 그다음에 위의 운동을 촉진시켜 가지고 소화를 촉진시키는 운동 그런 작용이 있는 것이 알려져 있기 때문에 생강은 그 멀미하는 사람, 임신부에서 그 입덧이 심한 사람 또는 위장염이 있는 사람한테 좋은 식품으로 알려져 있습니다. 역류성 식도염에 도움이 된다는 생강을 그녀는 차로 마셨던 것. 하지만 분명 그녀가 마신 차는 우리가 익히 알고 있던 보통의 생강차와는 분명 차이가 있었는데. 예, 근데 그게 그냥 생강차가 아니고요. 저는 역류성 식도염이 있어서 그냥 생강을 차로 끓여 먹으면 좀 이제 독하더라고요. 그래서 제 나름대로 이걸로 엿을 만들어요. 엿을 만들어서 생강엿차를 만들어서 마셨던 겁니다. 생강엿을 차로 마셨다? 기침의 원인이 된 역류성 식도염을 잡은 비결. 생강엿이 드디어 공개되는데 이게 바로 그 생강으로 만든 생강엿이에요. 아, 이거요? 네. 생강을 먹기 좋게 물엿으로 만들어 평소 차로 마시거나 가슴 쓰림이나 기침이 심할 때면 한 숟가락 정도 퍼서 응급약처럼 먹어왔다고 한다. 아, 어머니 이게 차로만 마시는 게 아니라 그냥 먹어도 돼요? 네, 이게 훨씬 더 맛있어요. 차로 마시는 것보다. 생강은 역류성 식도염에 도움이 될 수 있으나 생으로 진하게 많이 먹게 되면 오히려 염증을 악화시킬 위험이 있다고 한다. 그래서 생강을 많이 먹되 위에 자극을 주려는 방법으로 물엿을 만들었다는데 특히 엿기름은 한방에서 소화제라고 할 만큼 위를 안정시키는 효과가 뛰어나다. 때문에 정경아 씨는 역류성 식도염을 치유하는데 생강과 엿기름이 찰떡궁합이라고 판단해 식혜를 고아 먼저 조청을 만들었다고 한다. 조청이 완성이 되면 껍질을 벗긴 생강을 곱게 즙으로 내어 조청과 함께 섞어 생강엿을 만드는데 처음부터 생강을 넣지 않고 조청 단계에서 섞는 나름의 이유가 있다고 한다. 생강이 휘발성이 있어요. 정유 성분이 있어가지고 그래서 생강향이 날아가 버리거든요. 오래 끓이면 또 엿이 다 되어갈 때 그때 미리 그때 이제 생강즙을 넣어가지고 생강 끓이는 시간을 단축시킵니다. 살균 효과와 몸을 따뜻하게 하는 생강의 정유 성분이 휘발되지 않도록 생강을 조청 단계에서 넣고 대여섯 시간 이상 서서히 졸여주면 물엿이 된다는데 엿을 하다 보면은 지금 한번 봐보세요. 볼록볼록하면서 거품이 막 올라오죠. 네, 이거 예. 좀 크네요. 예, 거품이 커지고 있어요. 이게 커다란 거품이 하나 둥그렇게 뜨면 완성이 된 거예요. 그게. 조청과 물엿의 농도를 구분짓는 그녀만의 비법이라고 한다. 이 상태에서 더욱 졸이면 갱엿이 된다는데 잘 됐네요. 잘 됐어요? 네, 맛도 좋고, 네, 농도도 적당하고 좋으네요. 오랜 시간과 정성을 필요로 하는 생강엿. 번거로울 수도 있는데 왜 굳이 생강을 엿으로 만드는 걸까? 처음에는 이제 생강이 다 기침에 좋은 줄만 알고 그렇게 또 반찬에나 해먹지 이렇게 장기적으로 복용할 생각을 못 하잖아요. 아, 이거를 보관 오래 하면서 계속적으로 먹을 수 있는 좋은 방법이 뭘까? 이걸 연구하다가 생강엿을 만들게 됐죠. 한 번 만들어두면 두고두고 먹기 편하고 다른 다양한 음식에도 활용할 수 있어 오히려 먹기 편하다는 생강엿. 이제 강정을 만들기 위해서 이걸 수분 증발을 더 시키고 있는 거예요. 수분이 더 증발을 해야 강정이 잘 만들어져요. 강정을 만들기 위해서는 생강엿에 기름과 설탕을 한 숟가락 정도 넣어주는 것이 필수라는데
기름이 안 들어가면 이게 썰어지지가 않고요. 또 설탕 한 숟가락도 들어가는데 설탕이 안 들어가면 이게 굳지를 않아요, 강정이. 거기에 기호에 따라 각종 견과류와 현미 튀밥을 넣어 생강엿이 고루 배도록 잘 섞어주면 된다. 그리고 뜨거운 상태에서 틀에 넣고 고루 펴주기만 하면 영양 만점의 강정이 완성된다고 한다. 이렇게 만들기 어렵다고 생각했던 전통 과자를 누구나 집에서 손쉽게 만들어 먹을 수 있다는데 기침을 잡고 역류성 식도염을 완화하는 생강을 보다 맛있게 건강하게 즐길 수 있는 일석이조의 건강 먹거리라고 한다. 그렇게 꾸준히 생강엿을 먹어온 결과 그녀는 물론 이제는 남편 건강까지 지킬 수 있게 됐다는데 저는 그 위경련이 좀 있었는데 위경련이 그 뭐 약도 없는 거잖아요. 그것도 이런 갑자기 자다가 이래 배가 절리고 그런데 그 어쩌다가 우리가 생강엿을 많이 생강엿을 먹어봤어요. 먹어보니까 거의 뭐 진통제 먹은 수준으로 한 20-30분 있으니까 나도 모르게 자연스럽게 괜찮아지더라고. 그러니까 한 2분 그랬는데 생강엿 먹고는 그런 일이 없었어요. 그렇다면 생강을 이용해 엿으로 먹는 것이 과연 효과적인 것일까? 날생강이 가지고 있는 자극적인 성분은 줄이고 생강에 있는 쇼가올 또는 진저롤과 같은 유효 성분을 농축시켜서 만든 음식이기 때문에 식도염, 위염 같은 치료에 도움이 되는 성분을 더 많이 만들어낸 것이기 때문에 증상 개선에 도움이 됐을 거라고 봅니다.